일하러 가는 길에 시간이 좀 남아서 내가 좋아하는 동네에 잠깐 왔어요. 비운다는 말은 없었는데 조금씩 비가 떨어지고 있어요. 호주에 와서 많이 해보던 일들도 참 많이 해봤던 것 같아요. 굳이 할 필요 없었던 그런 일들도. 운을 따라 정말 정말 피곤하네요. 아피도 아프고. 오오오.. 아피도 너무 피곤하네요. 어떻게 남은 시간을 계속 일을 하면서 보낼 수 있을지 참 엄두가 안 나는데. 학교 다니면서 일하고 일주일에 고작 3일 일하는 것도 이렇게 피곤한데. 오우 고마워 아뇨, 정신호가 온다라 아, 너무 피곤해서 여기 좀 누웠다 가야겠어